আজিয়াত্তুন 15-16 সালর মইধ্যে আঁরার এন্দি এক্কান জেডির মইধ্যে ভাঙ্গা ভাঙ্গা গেল গই। এই ভাঙ্গা ভাঙ্গনর ফরে এই ফুরা বিলাসছড়ার মানুষ ফানির মইধ্যে ডুইব্যে। চাল ছিঁড়ি ছিঁড়ি মানুষ চালর উঅরে বইতে বইতে এরে মানুষ হষ্ট গরি। কিন্তু এই 20-25 বছরর ভিতর আঁরা সালাউদ্দিন সাহাবর বিরুদ্ধে যিবা ভোট গইত্তে আইস্যে, এই 20-25 বছরর ভিতর ইবার নাম হনো কিয়ে উইন্যন না, অনরা হনো? অবা দেইক্কন না, যেত্তে দুর্দিনত বিফদত ফানির মাঝে ভাইস্যে, এত্তে আঁরার হনো খোঁজ খবর লইল না বাজিয়ন। আজিয়া ভোটর বাজার যেত্তে আইস্যে, আঁরা ধর্ম জমাতরে ভোট দিলে বেহেস্তত যাইর, ভোট ন দিলে দুজখত যাইর গই। বেহেস্ত ইয়ান ফেক্ক বাজার অথবা আঁরার ফারার দোয়ানত বেচা কিনা অর ফান অইয়ে। বাজারত যাই দোয়ানত বেচা কিনা অর ফান অইয়ে। আঁর আমলনামার উঅর, আঁর নীতির উঅর, আঁর চরিত্রর উঅর অইবো দে, আঁর দুজখ বেহেস্ত আল্লায়ে নির্ধারণ গরিবো দে। বন্দা হনো বন্দারে আল্লায়ে ক্ষমতা ন দে দে, দুজখ বেহেস্ত দিন ক্ষমতা আল্লাহ হনো কিয়ারে ন দে। আঁরা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সর্বোচ্চ ক্ষমতা আল্লায়ে দিল, কিন্তু এই মানুষরে অদে আঁরা মানুষর মতো মৃত্যুবরণ গরা ফরিগি। ইবা দুনিয়ার উঅর ন হদে, তোরে আঁই বেহেস্ত দিম, দুজখ দিম। কিন্তু ইতারা বেহেস্ত দুজখ লই আইস্যে। কিন্তু আঁর এক্কান অনুরোধ অইবো দে, আঁই অনরার ফোয়াইন এবং অনরার ভাই, অনরার ফারার ফোয়া, এলাকার ফোয়া। কিন্তু আঁরা দীর্ঘদিন অইতে এই 3 নম্বর ওয়ার্ডটান কিন্তু আঁরা অবহেলিত সব সময়, নইলে ভাঙ্গা ভাঙ্গের, নইলে রাস্তা ন আইয়ের, নইলে আরেক্কান। কিন্তু আঁরার এলাকার ফোয়া, আঁরার এলাকার উগ্গো সম্পদ আঁরা ফাইয়ি। এই সম্পদ তো শুধু আঁরা ফেকুয়া চকরিয়ার নয়, সমগ্র বাংলাদেশত আঁরার ফোয়া অইয়ে দে সমগ্র বাংলাদেশর সম্পদ। তারেক জিয়ার ফরে যদি হনো মানুষর যদি স্থান থাকে দে, আঁরা সালাউদ্দিন সাহাবর আছে। কিন্তু আঁরা যদি ওরে যদি এবার যদি বিপুল ভোটে যদি ভোট দিয়েরে যদি এমপি বানাইত ফারি দে, আগামী দিনত ডঁর উগ্গো মন্ত্রী ফাইয়ুম। যিন আঁরার কল্পনার বাইরে ফেকুয়ার মইধ্যে আঁরা হাজ ফাইয়ুম। যেন আঁরার কোনর মইধ্যে ছিঁড়ে দিয়ার কোনর মইধ্যে এক্কা জেডি অইয়ে। জেডি যেদিন উদ্বোধন গইত্তে আইস্যে সেদিন ওত্তু ফুসার গরি, আঙ্কেল, এই জেডি ইয়ান কিল্লাই গরিগন দে? এডে রোড নাই, ঘাট নাই, এন্দি জেডি ইয়ান কি আইবো দে? ও এক্কান হতা অইয়ে দে, এই জেডি ইয়ানর হারনে মতরবাড়ি গভীর সমুদ্র বন্দর অইবো। এই মগরাহাট, জাইল্লাহালি, পূর্ব বিলাসছড়া, সিরাদিয়া, চৌমুহনীর লাই উগ্গো সড়ক সংযুক্ত অইবো, বন্দরর লাই উগ্গো সংযুক্ত সড়ক অইবো। যার হারনে ইয়ান অইবো দে সিঙ্গাপুর। তোরার ইয়ান সিঙ্গাপুর বানাইবার লাই কি গরি দে? কিছুদিন আগত্তি আঁই ওল্লা দেহা গইত্তে গেইয়ি। অ তুই বারবার বেইন্নে বাজারত আই কিল্লাই বই থাকস? আঁই দে আঁরার রাস্তা ও চাইরো কুটি রাস্তা অর। জকরিয়া সড়ক কইয়েরে মইয়ে দিয়ার খুলি ফেলাইয়ে। এন্দি নুইন্যা উইন্যাত্তুন ইবা খুলি ফেলাইয়ে। কিন্তু আঁরার সড়ক হনর হারনে ন ফাইর, আঁরা আগাগোড়া অই যার গই। হদে সড়ক ইবা অলরেডি ফাইল অই গিয়ে, হাজ চলের। হদে আঁরা, আঁই হইতে আঁরা অবহেলিত। হদে অবহেলিত ন, সমগ্র ফেকুয়ার মানুষ বউত ফইসা হামাইবার লাই বিলাসছড়া যা ফরিবো। এই ব্যবস্থা আল্লাহ যদি আঁরে যদি বাঁচাই রাখে দে, আগামী দিনর মইধ্যে যদি আঁই যদি নির্বাচিত অই, বিএনপি সরকার ক্ষমতাত আইলে এই ব্যবস্থা তোরা অতি শীঘ্রই দেখিবি। তা আঁরাত্তুন বাজিয়ন, দলবল নির্বিশেষে সালাউদ্দিন সাহাবরে উগ্গো উগ্গো ভোট দিয়েরে, বিপুল ভোট দিয়েরে, এই কেন্দ্র যদি আঁরা বিপুল ভোট দিয়ে যদি জয়যুক্ত গরিত ফারি দে, আঁরা মন্নান ডঁর গরিয়েরে সাহাবরে এডে বউত দল বাঁধি যাইত ফারিগুম, কিছু চাইত ফারিগুম। এই বলে আঁর হতান এন্দি শেষ গরি।